అవతార్ మెహర్ బాబా కీ జై. అందరికీ జై బాబా అండి. ముందుగా ప్రార్థనతో కార్యక్రమం ప్రారంభిద్దాం. బిలవెడ్ గాడ్, హెల్ప్ అస్ ఆల్ టు లవ్ యూ మోర్ అండ్ మోర్ అండ్ మోర్ అండ్ మోర్ అండ్ స్టిల్ అండ్ మోర్ టిల్ వీ బికమ్ వర్దీ ఆఫ్ యూనియన్ విత్ యూ, అండ్ హెల్ప్ అస్ ఆల్ టు హోల్డ్ ఫాస్ట్ టు బాబాస్ దామన్ టిల్ ది వెరీ ఎండ్. అవతార్ మెహర్ బాబా కీ జై. ప్రస్తుతం మనం రీఇన్కార్నేషన్ చాప్టర్లో ఉన్నామండి. అందులో మనం 34.3 వరకు నేను చదువుకున్నాం. రఘుపతిరావు గారు 3 పారాగ్రాఫ్స్ కూడా చదివి ఎక్స్ప్లెయిన్ చేశారు. సో ఇప్పుడు దాని కంటిన్యూషన్గా 34.4 పద్మిని గారు, పద్మిని జై బాబా, స్టార్ట్ చేయండి మేడం. వాయిస్ ఆడిబుల్ అండి అమ్మా? ఆడిబుల్. జై బాబా. హలో జై బాబా. జై బాబా, జై బాబా, నిన్న క్వశ్చన్ ఏదో అడుగుతానన్నారు, దాంతో ప్రారంభిద్దాం అన్నారమ్మా నిన్న. జై బాబా సార్. జై బాబా సార్. జై బాబా సార్, ఎస్టర్డే ఐ లెఫ్ట్ వన్ స్లైడ్ బిఫోర్ స్టార్టింగ్. ఐ వుడ్ లైక్ టు ఎక్స్ప్లెయిన్ దట్ వన్. దట్ ఈస్ జస్ట్ ఆఫ్ ఎస్టర్డేస్ ఫ్యాక్ట్. ఎస్టర్డే ఐ కుడ్ నాట్ షో దట్ స్లైడ్. సో దట్ బిఫోర్ ప్రొసీడింగ్ ఐ వుడ్ లైక్ టు షో దట్ స్లైడ్ సార్. ఓకే సార్. I'll just share the screen. Sir, are you saying something? Hello? Jai Baba andi, kanapadutundi. Visibly undandi sharing. Visible ga unda, athane em maatladatledu. Raghupati ji. లోపల క్వశ్చన్. ఓ యా యా, కరెక్ట్ కరెక్ట్. యా, ఐ హాజ్ మ్యూటెడ్. ఐ థింక్ సంబడి హాజ్ మ్యూటెడ్ మీ. అండ్ నౌ కెన్ యూ హియర్ మీ, లక్ష్మణ్? Yes. Yes, sir. You can see the screen also? Yeah, we can see the screen. Okay. I'll explain this thing because most important. Here it is from the current. So yesterday what we discussed is when the soul lives, that is dissociate from the gross body, it will dissociate along with that subtle body and mental body, along with the consciousness full and also samskara. The samskara has got two types. There is good samskara and bad samskara. So which is the predominant? If good is predominant, then it will undergo heaven state, and if bad is predominant, then it will undergo hell state. So here, for example, I have taken first, you can see that the left side, that is good samskara 60% and bad samskara 40%. Now naturally, as I explained, it will go to heaven state. So in the heaven state, what happens? So that consciousness of soul having 60% good impressions experiences heaven state till good impressions reaches about 38%, almost nearer to 40%, or bad samskaras, which is not yet spent. At this juncture, the soul automatically associates with the next most human form. That is what happens in the hell or heaven state. So that is balance, almost balancing, equilibrium state. That happens in the hell or heaven state. Then the soul will take next birth. In the next birth, this what happens? You can see here in the third, on the right side. That is, Baba says it is molded of the consolidated impressions of opposites.
విచ్ ఆర్ అబౌట్ టు బి ఇన్ ఎ స్టేట్ ఆఫ్ ఈక్విలిబ్రియం. దట్ మీన్స్ ది ఈక్విలిబ్రియం స్టేట్ మై ఎగ్జాంపుల్ ఇస్ 38% అండ్ 40%. బట్ ఇట్ మే బి దట్ గుడ్ కన్స్ట్రక్ట్ మే బి ఈక్విలిబ్రియం అట్ ఈస్ అండ్ 42% ఆల్సో, ఐదర్ 38% ఆర్ 48%, బట్ ఇట్ షుడ్ బి నియర్ టు 40%. దట్ ఈస్ బ్యాడ్ ఇంప్రెషన్స్. సో ది న్యూ సోల్ దట్ ఈస్ అసోసియేషన్ ఆఫ్ ది సోల్ విత్ ది న్యూ గ్రాస్ ఫారం, దట్ ఈస్ బర్త్. డిసోసియేషన్ ఫ్రమ్ ది గ్రాస్ బాడీ ఈస్ డెత్. సో ది గ్యాప్ బిట్వీన్ బర్త్ అండ్ డెత్ ఈస్ కాల్డ్ హెల్ ఆర్ హెవెన్ స్టేట్. సో దిస్ ఈస్ ది న్యూ బర్త్ టేకన్ ప్లేస్. సో యూ కెన్ సీ ద త్రీ పార్ట్స్ ఆర్ దేర్, ప్రీవియస్ లైఫ్, హెల్ ఆర్ హెవెన్ స్టేట్, ప్రజెంట్ లైఫ్. And one more important point here Baba mentioned is, one minute. That is, the soul never, see, as well people will say generally, after death, the soul has gone to heaven or hell. But Baba says it never go because it is already the oversoul, infinite. So only the consciousness is experiencing. There is one point Baba has made it very clear. And the other point what you should remember here is, though the soul is dissociated from the gross body, it cannot dissociate from the mental body and subtle body, which will remain permanently until the soul reaches the sixth plane. Another point Bob has mentioned here. So these are what we explained yesterday. Can anybody translate to Telugu, sir? So I think most important state this is. So you can see here. And when the child is born, its samskara is 38% and 40%. That means it will experience both good and bad in the particular life. That is what the compassionate father has arranged like that. So here at the time of death, you can see the samskara, 60% and 40%. So with that one, if the child is born, it has to undergo a lot of suffering or maximum happiness. But because of hell and heaven state, so the samskaras are spent intensively. That's another point about Baba is here. Intentionally means that whatever enjoyment or suffering will be too much intensified in hell or heaven state. So with this new baran, and this process continues, the intermittent association and dissociation of soul in the gross forms, it continues, and this process is called as reincarnation. This is what we discussed yesterday. Jai Baba. So can anybody explain in Telugu? Yes. సో ఒకసారి ఏం చెప్తున్నారంటే, నేను చెప్పిన దానికి సమ్మరీగా చెప్తున్నాను. మొత్తం మనకి ఒక వ్యక్తిని తీసుకుంటే ఆ వ్యక్తి యొక్క గత జీవితానికి ఈ ప్రస్తుత జీవితానికి మధ్యలో, అంటే రెండు లైఫ్స్ కానీ తీసుకుంటే రెండు జన్మలు, ఆ రెండింటి జన్మల మధ్యలో ఈ యొక్క స్వర్గ నరక స్థితులనే ఉంటాయి అని చెప్పారు. అంటే బహుశా అంటే ముందు తీసుకున్నాం అనుకుంటే ఆ జన్మలో ఒక వ్యక్తి మరణించిన తర్వాత అతనిలో చెడు సంస్కారాలు మంచి సంస్కారాలు రెండు ఉంటాయి. ఆ రెండు సంస్కారాలు ఇంబ్యాలెన్స్గా అంటే సమతుల్యంగా లేవు అనుకోండి, అప్పుడు అతను ఈ యొక్క స్వర్గ నరకాల స్థితికి వెళ్ళి అవి మానసికమైన స్థితులు, అవేవి ప్లేసెస్ కాదు మనం అనుకున్నట్టు, ఎక్కడ ఆకాశం మీద ఉండేవి కాదు, అవి మన మనస్సు ఊహించుకునే ఒక స్థితి. మనకు ఎలా అయితే కళ వచ్చేటప్పుడు ఉంటుందో అలా అనుకోవచ్చు. అటువంటి మానసిక స్థితి లేనటువంటి స్వర్గ నరకాల్లోకి వెళ్ళి వాటిని బ్యాలెన్స్ చేసుకున్న తర్వాత మళ్ళీ మనకు మరొక జన్మ వస్తుంది. అయితే ఆ బ్యాలెన్స్ ఎలా అవుతుంది అనేది ఇక్కడ వివరించారు. మంచి చెడు అనేవి రెండు ఉంటే, మంచి సంస్కారాలు ఎక్కువగా ఉంటే ఆ మంచి సంస్కారాలు అంటే ఎక్కువ వాటిని తక్కువ చేయడం మనకి వీలవుతుంది కాబట్టి స్వర్గం అనేటువంటి మానసిక స్థితిని అనుభవిస్తూ ఆ మంచి సంస్కారాలను ఖర్చు చేసుకుంటూ అవి దాదాపుగా చెడుకు సమానం అవ్వగానే వాడు జన్మ తీసుకుంటాడు. ఎప్పుడు మంచి ఎక్కువగా ఉన్నప్పుడు, అలా కాకుండా చెడు సంస్కారాలు ఎక్కువగా ఉన్నప్పుడు, మంచి తక్కువగా ఉండి చెడు ఎక్కువగా ఉన్నప్పుడు ఆ చెడు ఖర్చు పెట్టాలి కాబట్టి నరకం అనేటువంటి మానసికమైన స్థితిని అతను పొంది అక్కడ కష్టాలు పడి అప్పుడు ఆయా బాధలు అనుభవించడం ద్వారా మళ్ళీ ఆ చెడు సంస్కారాలు అనేవి తగ్గిపోయి అలా మంచికి దాదాపుగా సమానం అయ్యేసరికి అప్పుడు అతను మళ్ళీ జన్మ తీసుకోవడం జరుగుతుంది. అయితే ఈ ఎక్స్పీరియన్స్ ఏదైతే కష్టాలను సుఖాలను ఏవైతే చెప్తున్నా అవి చాలా ఇంటెన్స్గా ఉంటాయి, చాలా తీవ్రంగా ఉంటాయి. అంటే మనం భూమి మీద అనుభవిస్తున్నటువంటి మన సుఖ దుఃఖాలు ఏవైతే ఉన్నాయో దానికి ఒక దగ్గర చెప్పారు బాబా ఇక్కడ లేదు, ఒక 10%
ఇంకా ఇంటెన్స్గా ఉంటుంది అక్కడ అక్కడ ఉండేటువంటి అనుభవం అనేది చెప్పారు. అంటే సుఖమైనా చాలా తీవ్రంగా ఉంటుంది, దుఃఖమైనా సరే చాలా తీవ్రంగా ఉంటుంది, అది ఈ పారాగ్రాఫ్లో చెప్పారండి. రీఇన్కార్నేషన్, సంతోష్, రీఇన్కార్నేషన్ వాట్ సార్? ఐ డెంట్ గెట్ యూ. Reincarnation, about reincarnation, that intermittent association, dissociation of the soul with the grass forms is called reincarnation. So please explain about reincarnation. Okay. So, పునర్జన్మలు అంటే ఈ యొక్క శరీరాన్ని ఒకే అంటే మానవ దేహాన్ని తీసుకోవడాన్ని జన్మ అని, అలాగే విడిచిపెట్టడాన్ని మరణం అని, జననం మరణం అని పిలుస్తున్నాం. దీన్నే పునర్జన్మ ప్రక్రియ అని కూడా అంటారు అని చెప్తున్నారు. ఓకే, థ్యాంక్ యూ. జై బాబా. జై బాబా అండి. నాకు ఇసు గారండి, నిన్న నాకు ఒక డౌట్ వచ్చింది. ఇప్పుడు ఈ స్వర్గ నరక స్థితిలో ఈ సంస్కారాల భారాన్ని తగ్గించేస్తుంది అన్నారు, క్విక్గా అనుభవించడం ఏదో మొత్తం మీద జరిగి ఇంచుమించు బ్యాలెన్స్ అయిపోతుంది అన్నారు. అంటే నెక్స్ట్ జన్మ ఎత్తినప్పుడు ఈ ముందు జన్మ సంస్కారాలే ఎలాగ ఆల్మోస్ట్ బ్యాలెన్స్ అయిపోయన్నారు, దాని ఇన్ఫ్లుయెన్స్ కూడా తగ్గిపోతారా నెక్స్ట్ జన్మలో ఆ సంస్కారాల ఇన్ఫ్లుయెన్స్? అప్పుడు ప్రతిసారి ఒకసారి స్వర్గం అని ఒకసారి నరకం అని అలా ఆల్టర్నేట్గా ఏమైనా జరుగుతుందా? అది నాకు డౌట్ వచ్చిందండి. నా క్వశ్చన్ అర్థమైందా అండి? అంటే సింపుల్గా కొంచెం ఆన్సర్ చేస్తానమ్మా, కొంచెం బాబాయ్ ఆన్సర్ చేస్తారు తర్వాత పేరల్లో. అలాగే అలాగే. అంటే మంచి సంస్కారాలు చెడు సంస్కారాలని దగ్గర చేయడం కోసమే స్వర్గ నరక స్థితులు ఉన్నాయి. అంటే ఇదంతా స్థూల శరీరంతో ఉండగా దగ్గర చేస్తే భయంకరంగా ఉంటుంది జీవితం. కదా, చెడు సంస్కారాలకి మంచి సంస్కారాలకి మధ్యన భయంకరమైన వ్యత్యాసం ఉందనుకోండి, వాడి కష్టం మీద కష్టం, కష్టం మీద కష్టం ఇచ్చి నరకం చేసేయాలి వాడిని జీవించి ఉండగా. వాడు స్థూల శరీరంలో ఉండి అంత తట్టుకోలేడు. అందుకని మన మీద జాలితో భగవంతుడు ఏర్పాటు చేశాడు దైవీ ప్రణాళికలో. ఎందుకంటే యాస్ట్రల్ బాడీతో అయితే భరించడం చాలా సులువు అన్నమాట, రిలేటివ్గా. అంచేత అక్కడ ఈ ఖర్చు చేయడం చేసి రెండింటిని బలవంతంగా దగ్గరికి తెస్తాడు. ఒక ల్యాబ్ సిచ్యువేషన్ అనుకుందాం, అది దగ్గరికి తెస్తే కాసేపు నవ్వుతాడు, కాసేపు ఏడుస్తాడు, కాసేపు నవ్వుతాడు, కాసేపు ఏడుస్తాడు. అది సో జీవితం సమతూకంలో నడుస్తూ ఉంటుంది, లేకపోతే దుర్భరం అయిపోద్ది జీవితం. అది అది ఇంకా ఎక్స్ప్లెయిన్ చేస్తారు బాబా. ఓకే సార్, ఓకే సార్, ఐ విల్ వెయిట్. జై బాబా, జై బాబా, జై బాబా. కంటిన్యూ చేయనా లక్ష్మీదాస్? ఏదో క్వశ్చన్ ఏదో అన్నారు కదండి. అది అయిపోయింది, ఇప్పుడే మాట్లాడాను. నాకు ఇస్తారు పెడతాం. అదే నా క్వశ్చన్ ఏంటని అడిగింది. అంతే, అదే అడుగుతున్నాను. ఇది నా పారాయ, కంటిన్యూ చేయనామా? దస్ ద గ్రాస్ కాన్షియస్నెస్ ఆఫ్ ద సోల్ ఆఫ్టర్ ఎక్స్పీరియన్సింగ్ ఐదర్ హెల్ ఆర్ హెవెన్, అందువలన నరకాన్ని కానీ స్వర్గాన్ని కానీ అనుభవించిన తర్వాత ఆత్మ యొక్క స్థూల చైతన్యం అసోసియేట్స్ విత్ ద నెక్స్ట్ హ్యూమన్ ఫామ్ ఆర్ టేక్స్ బర్త్, ఆ తర్వాత వచ్చే మానవ రూపంతో జత కట్టుతుంది, అంటే ఇంకో జన్మ తీసుకుంటుంది అని. టు ఎక్స్పీరియన్స్ అండ్ ఎగ్జాస్ట్ ద రెసిడ్యువల్ ఆపోజిట్ ఇంప్రెషన్స్ ఆఫ్ ద లాస్ట్ బర్త్. మరి ఇలా ఎందుకు చేస్తుంది అని అంటే, క్రితం జన్మ యొక్క మిగిలిన వ్యతిరేక సంస్కారాలు ఉన్నాయి కదా, వాటిని అనుభవించి ఖాళీ చేయాలి కాబట్టి అలా చేస్తుంది. యాజ్ హ్యాస్ ఆల్రెడీ బీన్ సెడ్ ఇంతకు ముందు చెప్పబడినట్లు, దిస్ నెక్స్ట్ హ్యూమన్ ఫార్మ్ ఆఫ్ ద సోల్ ఈజ్ నథింగ్ బట్ ద కన్సాలిడేటెడ్ మౌల్డ్ ఆఫ్ ద రెసిడ్యువల్ ఆపోజిట్ ఇంప్రెషన్స్ ఆఫ్ ద లాస్ట్ ఫార్మ్. అంటే ఇది ఇలా బాబా చెప్పుకుంటూనే రిపీటెడ్గా చెప్పుకుంటూనే వస్తున్నారు. ఏంటి, ముందు రూపంలో మిగిలిన వ్యతిరేక సంస్కారాల యొక్క ఘనీభవించిన మోసయే ఆత్మ యొక్క తర్వాత మానవ రూపం తప్ప ఇది మరింకేమీ కొత్తది కాదు. అది ఈ పాట మనం చాలాసార్లు నుంచి అలా చెప్పుకుంటూనే వస్తున్నాం.
కంటిన్యూ చేయనా ఆగనా? కంటిన్యూ చేసేయండి అమ్మా. ఓకే ఓకే. ఇట్ ఈస్ ఇన్ దిస్ మేనర్ దట్ అన్ అపారెంట్లీ అన్ఎండింగ్ చైన్ ఆఫ్ బర్త్స్ అండ్ డెత్స్ ఆఫ్ ది హ్యూమన్ ఫామ్ ఆర్ బీయింగ్స్ కంటిన్యూస్ టు ఫామ్ అండ్ డ్విండిల్. ఈ విధంగానే మానవ రూపాల యొక్క పైకి కనబడేది జనన మరణాలు అనే అంతులేని గొలుసు తయారవుతూ ఉంటుంది మరియు క్షీణిస్తూ కొనసాగుతుందన్నమాట. ఇది ఒక నెవర్ ఎండింగ్ చైన్ లాగా అలా జరుగుతూనే ఉంటుంది. ఇది ఇది పైకి కనబడేది మాత్రమే అని గుర్తుపెట్టుకోవాలి మనం. అంటే ఒకటమ్మ, అపరెంట్లీ అన్ఎండింగ్ అంటే అంతులేనట్టుగా కనపడేటువంటి అని. ఓకే ఓకే సార్. This is the course of reincarnation in human forms of the soul after it has gained full conscious, gross consciousness through the whole series of evolution of the gross consciousness. ఇదే ఆత్మ యొక్క మానవ రూపాల పునర్జన్మ గమనం. అంటే ఇందాక కూడా మనం చెప్పుకున్నాం ఇలాగా ఓసారి జననం ఓసారి మరణం అన్నీ వస్తున్నాయి, మళ్ళీ మళ్ళీ మానవ రూపాలు ఎత్తడాన్ని మనం పునర్జన్మ ప్రక్రియ అనుకున్నాం. పునర్జన్మ గమనం అన్నమాట ఇది. ఇది ఎప్పుడూ జరుగుతూనే ఉంటుంది. అంటే పరిణామ ప్రక్రియ ఒక పూర్తి క్రమం ద్వారా పూర్తి చైతన్యం పొందిన తర్వాత, మన పరిణామ ప్రక్రియలో మనకి జరిగింది ఏంటి, చైతన్యం పూర్తిగా ఇవాల్వ్ అయ్యింది, అది అయ్యాక ఈ ప్రక్రియ స్టార్ట్ అవుతుంది అన్నమాట అండి. రైట్ ఫ్రమ్ ద అన్కాన్షియస్ స్టేట్ ఆఫ్ ద సోల్, అంటే కంపారబుల్ టు ద డీప్ స్లీప్ స్టేట్ ఆఫ్ మ్యాన్, అంటిల్ ఇట్ హాస్ గెయిన్ ఫుల్ గ్రాస్ కాన్షియస్నెస్ విచ్ ఇస్ కంపేర్డ్ టు ద వైడ్ ఓపెన్ ఐస్ ఆఫ్ మ్యాన్ ఇన్ ద అవేక్ స్టేట్ వైల్ ఎక్స్పీరియన్సింగ్ ద గ్రాస్ వరల్డ్. ద సోల్ ఇస్ వన్ ఇండివిజిబుల్ ఇన్ఫినిట్ ఫార్మ్లెస్ and is eternally in the oversoul. Atma stoola prapanchani anubhavistunnappudu ante dani erukuleni sthiti nundi, ante stoola prapancham anubhavinchadam ante erukuleni sthiti nundi, adi poorthi stoola chaitanyam ponde varaku kuda, ante parinama prakriya jarigedantha kuda atma ekanganu anaga అవిభాజ్యమైనది, ఏకమే. ఈ ప్రాసెస్ అంతా జరుగుతున్నప్పుడు కూడా ఆత్మ ఏకమే, అది అవిభాజ్యమైనది. తర్వాత అనంతం, రూపం లేనిది, మరియు ఆత్మ శాశ్వతంగా పరమాత్మలోనే ఉంటుంది. అంటే మళ్ళీ మళ్ళీ మనకు బాబా చెప్తున్నారు, ఈ ప్రయాణం చేస్తున్నప్పుడు ఆత్మ ఎక్కడికో వెళ్ళిపోవట్లేదు, అదే స్థితిలో ఉంది. ఓన్లీ ద కాన్షియస్నెస్ అలా మారుతుంది, కానీ ఆత్మ ఎప్పుడూ అవిభాజ్యమైనది, అనంతం, రూపం లేనిది, మరియు ఆత్మ శాశ్వతంగానే ఉంటుంది. అంటే మళ్ళీ మనకి రివిజన్ చెప్తున్నారనమాట, మర్చిపోవద్దు అని. మరి ఈ ఆత్మ యొక్క ఎరుకలేని స్థితిని బాబా చాలా బాగా మనకు అర్థమవడం చెప్పారు. మనిషి యొక్క గాఢ నిద్రావస్థ పోల్చవచ్చు అని చెప్పారు. మరి అలాగే పూర్తి స్థూల చైతన్యం స్థితిని ఎలా పోల్చారంటే, మనిషి మేల్కొని తన కళ్ళు పూర్తిగా తెరిచిన స్థితితో పోల్చవచ్చు అనమాట. మనకి లేకపోతే అర్థం అవదని, మన మానవ స్థాయిలో మనకి ఎలా ఉందో అర్థం చేసుకోవడానికి బాబా ఇలాంటి ఎగ్జాంపుల్ జస్ట్ చెప్పారనమాట. నెక్స్ట్ పారాగ్రాఫ్ కూడా చదివినా అండి. జయబాబు మేడం చెప్పు చెప్పు చెప్ప మోదయ్య. ఇక్కడ అయితే జనన మరణాల శృంఖలం ఏర్పడుతూ క్షీణిస్తూ కొనసాగుతుంది అన్నారు కదా మేడం, అక్కడ క్షీణించేది ఏది అనేది అర్థం కాలేదు. అంటే ఆ చైన్ జరుగుతున్నట్లుగా అనిపిస్తుంది కదా, అక్కడికక్కడ డిసోసియేషన్ అయిపోతుంది, మళ్ళీ అసోసియేషన్ అవుతుంది కదా. అంటే అక్కడ బర్త్ డెత్స్ 84 lakhs అనేటటువంటివి తగ్గుతూ వస్తాయనా క్షీణిస్తూ కొనసాగడం అంటే? అంటే మనకి పైకి ఎలా కనబడుతుంది, శృంఖలం లాగే ఉన్నట్టే ఉంటుంది, అదే సారీ గొలుసు లాగే ఉంది. మరి మరణం అయిపోయేప్పటికి మనం ఏమంటాం అది అనుకుంటున్నాం కదా. ఆఫ్ కోర్స్ నేను నాకు అనిపించింది క్షీణించడం అంటే అయిపోయిందేమో అని అనుకుంటాం. మళ్ళీ జై బాబా అండి. జై బాబా.
జై బాబా. డ్విండిల్ అంటే గ్రాడ్యువల్ డిక్రీజ్ అండి, అంటే అంటే క్రమేపీ జరుగుతుంది అన్నమాట, అంటే ఫార్మ్ అవుతుంటుంది అలా ఓవర్ పీరియడ్, ఓవర్ ఓవర్ సైకిల్స్, ఓవర్ ఇన్కార్నేషన్స్ ఆ కార్యక్రమం జరుగుతుంది, అన్ఎండింగ్ ప్రాసెస్. అంటే సార్ ఇప్పుడు మనకైతే బయటికి కనిపించేది ఇది అసలు అన్ఎండింగ్ లాగా కనిపిస్తుంది, కానీ యాక్చువల్ గా ఇవన్నీ తగ్గుతూ వస్తున్నాయి, అంటే చివరికి ఇంకా ఇన్వర్డ్ జర్నీకి వెళ్తుంది అని కదండి. అదే అది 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 ఓ ప్రాసెస్ లాగా అలాగా గ్రాడ్యువల్ గా డిక్రీజ్ అవుతా పుడతా ఉంటాం, చనిపోతూ ఉంటాం, పుడతా ఉంటాం, చనిపోతాం, అన్ఎండింగ్ ప్రాసెస్ లాగా అలా కంటిన్యూ అవుతుంది అన్నమాట, ఒక స్టేజ్ రీచ్ అయ్యే వరకు కూడా. ఓకే లక్ష్మణ్, ఒక్కసారి పైకి రోల్ చేయరండి. అది టు ఫామ్ అండ్ డ్విండిల్ అండి బాబా ఇచ్చింది. అంటే మానవ రూపం కొత్తది పుట్టడము, అది నశించడము. సింపుల్గా మనం అలా అర్థం చేసుకోవచ్చు కదా. అమ్మ పద్మిని గారు, హలో. చెప్పండి సార్, చెప్పండి సార్. ఎస్ సార్. అక్కడ బాబా ఏం చెప్తున్నారంటే, అన్ఎండింగ్ చైన్ ఆఫ్ బర్త్స్ అండ్ డెత్స్ ఆఫ్ హ్యూమన్ ఫామ్ ఆర్ బీయింగ్స్ కంటిన్యూస్ టు ఫామ్ అండ్ డ్విండిల్. అంటే ఏంటి, కొత్త రూపాలు పుడుతూ ఉంటాయి, ఆ రూపాలు నశిస్తూ ఉంటాయి, అంతే సరిపోయింది కదా. నాకు అలాగే అనిపించింది సార్, జననం అంటే నశించడం, అంతే నశించడం అంతే. అంచేత అంటే సార్ అక్కడ డెత్ కింద తీసుకోవాలా సార్? అది అంతే సింపుల్ అమ్మ, అంతే. బర్త్స్ అండ్ డెత్స్ అన్నారు కదా, అది కంటిన్యూస్ టు ఫార్మ్ అండ్ డ్విండిల్, కొత్త రూపం పుట్టడం మళ్ళీ రూపం నశించడం, అంతే. సరిపోద్దాం. ఓకే సార్, కంటిన్యూ చేయనా సార్? ఇంకొక పారాగ్రాఫ్ ఉంది. Throughout the whole process of evolution, అంటే ఈ యావత్ అంటే మొత్తం ఈ పరిణామ ప్రక్రియ హోల్ ప్రాసెస్లో, రీఇన్కార్నేషన్ వాస్ అన్ అబ్సల్యూట్లీ స్పాంటేనియస్ అవుట్కమ్ ఆఫ్ ద ఫస్ట్ ఎర్జ్ మేనిఫెస్టెడ్ ఇన్ ద అన్కాన్షియస్ సోల్. అంటే ఎరుకలేని ఆత్మలో ప్రకటితమైన ఈ ఆ తొలి ప్రేరణ యొక్క సంపూర్ణమైన అప్రయత్నపూర్వకమైన ఫలితమే ఈ పునర్జన్మ ప్రక్రియ. అంటే ఆ ఫస్ట్ ఎర్జ్ ఎప్పుడైతే వచ్చిందో, ఆ తొలి ప్రేరణ ఎప్పుడైతే వచ్చిందో, అది ఎరుకలేని ఆత్మలో ప్రవేశించింది. అప్పటి నుంచి ఇది సంపూర్ణమైన అప్రయత్నపూర్వకమైన ఫలితమే. అంటే అది ఈ పెద్ద ప్రాసెస్ని ఇది ఇలా ప్లాన్ చేసి ఇది ఇలాగే జరగాలి అలాగేం లేదు, అది జస్ట్ అప్రయత్నపూర్వకంగానే జరుగుతుంది. అట్ ద సేమ్ టైం ఆ ప్రాసెస్ సంపూర్ణమైనది అని చెప్తున్నారు. దాని ఆ ప్రాసెస్ యొక్క రిజల్టే ఫలితమే ఈ పునర్జన్మ ప్రక్రియ అని. టు బికమ్ కాన్షియస్ ఆఫ్ హిస్ ఇటర్నల్ అండ్ ఇన్ఫినిట్ సెల్ఫ్. ఇదంతా ఎందుకోసం జరుగుతుంది అంటే, తన శాశ్వతమైన మరియు అనంతమైన స్వస్వరూపం యొక్క ఎరుక పొందడం కోసం. మరి ఈ ప్రాసెస్ అంతా ఎందుకు జరుగుతుంది? ఇలా గుర్తునే అక్కడి నుంచి అలా ప్రాసెస్ జరుగుతుందంటే, తన అనంతమైన శాశ్వతమైన స్వస్వరూపం యొక్క ఎరుక పొందడం కోసమే ఈ ప్రాసెస్ అంతా జరుగుతుంది అని చెప్తున్నారు. జై బాబా అండి, నాకు ఇచ్చిన పారాగ్రాఫ్ ఇది. జై బాబా, నాకు ఇలాగ అర్థమైంది. ఎవరైనా మాట్లాడతారండి? త్రీ పారాగ్రాఫ్స్ క్వశ్చన్స్. ఈ స్వర్గ నరక స్థితిని అనుభవించిన తర్వాత గత జన్మకు చెందిన మిగిలిన వ్యతిరేక సంస్కారాలను అనుభవించి ఖాళీ చేయడానికి తర్వాత మానవ రూపంతో సాధన చేస్తుంది అని చెప్తున్నాం సార్. అయితే అక్కడ స్వర్గ నరక స్థితిని అనుభవించేటప్పుడు, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ జన్మలో చెడు ఎక్కువ ఉంది, మంచి తక్కువ ఉంది, అయితే అక్కడ స్వర్గం నరకాన్ని ఎక్కువగా అనుభవించిన తర్వాత నరక అది చెడు సంస్కారాలు తక్కువ అయిపోయి మంచి సంస్కారాలు
ఎక్కువయ్యే నిత్య జన్మ వస్తుందా, లేకపోతే ఎక్కువ చెడు సంస్కారాలు కొంచెం దానికి దగ్గరగా వచ్చి నిత్య జన్మ వస్తుందా సార్? అలాగా నాకు అర్థమైంది, చెప్పచ్చు రాధ? ఇప్పుడు ఆ స్వర్గ నరక స్థితి ఏదైతేనే స్వర్గంలో ఉంది నరకంలో ఉంది, ఆ ఫైనల్ ప్రోడక్ట్ వస్తుంది కదా. ఇందాక ఆయన చెప్పినట్టు 38% ఇది బ్యాడ్ సంస్కారాస్ ఉన్నాయి, 42% గుడ్ సంస్కారాస్తో మిగిలింది అనుకో, ఆ మిగిలిన ప్రోడక్ట్ని బట్టే నెక్స్ట్ జన్మ అనేది వస్తుంది అని నాకు అనిపిస్తుంది జై బాబా. అదేనా నీ క్వశ్చన్ రాదా? ఇప్పుడు ఇంకే అక్కడట, ఇప్పుడు ఈ జన్మలో చెడు ఎక్కువగా చేసుకున్న స్వర్గమార్గ స్థితిలో చెడు ఖర్చు పెడుతూ ఉండే క్రమంలో మంచి అనేది ఎక్కువైపోయి చెడు తక్కువైపోయింది. అంతప్పుడు అదే వాడు చేసుకున్న చెడుకి అనుకూలంగా అక్కడ సంస్కారాలని బ్యాలెన్స్ చేయకపోతే వాడు అనుభవం ఎలా పొందుతాడు? నీ క్వశ్చన్ నాకు అర్థం కాలేదు. అయితే ఇప్పుడు చెడు ఎక్కువగా చేశాడు మేడం ఈ జన్మలో, అది అక్కడ స్వర్గ నరక స్థితిలో నరకాన్ని అనుభవించేశాడు అనుకోండి, అంటే స్థూల శరీరంతో ఉన్నప్పుడు వాడికి ఇది మంచి చెడు ఇది చెయ్యకూడదు అనేటటువంటి అనుభవము వాడికి స్థూల శరీరంతో వస్తుంది కదా. మరి అలాంటప్పుడు అక్కడే అంత చెడుని అనుభవించేస్తే వచ్చే జన్మలో వాడికి మంచి ఎక్కువ ఉంటే చెడు తక్కువ ఉంది కదా. అంటే మళ్ళీ అక్కడ అదే ఇప్పుడు చెప్పారు కదా సార్, ఆస్ట్రల్ బాడీతో అనుభవించడమే సులువు అని, అదే వాడి స్థూల శరీరంతో అంత కష్టాలు ఆడు అనుభవించడం ఇదని, ఆ మనకి మన మీద జాలి దయ్యతో బాబా అలా హెల్ అండ్ హెవెన్ స్థితులు ఉన్నాయి అని చెప్పారు. నాకు అంతవరకే అర్థమైంది, నేను ఇంతకంటే దీన్ని చెప్పలేము. జై బాబా. జై బాబా అండి, నాది ఒక ప్రశ్న. జయ బాబా చెప్పండి అమ్మా, చెప్పండి అమ్మా. ఇప్పుడు మీరు చెప్పినట్టు ఈ హెల్ అండ్ హెవెన్ స్టేట్ లో ప్రతి ఉన్నప్పుడు మంచి సంస్కారాలు ఎక్కువైతే హెవెన్ లోను, చెడు సంస్కారాలు ఎక్కువైతే స్టేట్ లో నుండి అవి ఖర్చు పెట్టడానికి ప్రయత్నం జరుగుతుంది. ఇప్పుడు మరి మామూలుగా మనం ఏమంటాం అంటే ఈ జన్మలో మంచి చేసుకుంటే మళ్ళీ జన్మలో కూడా మంచిగా పుడతాము, మంచి అదేగా పుడతాము అని అంటారు కదా. ఇక్కడ ఇక్కడ ఖర్చు అయిపోతే మళ్ళీ జన్మలో ఎలాగా అంటే ఈ మంచి వాళ్ళగా ఉంటామా, లేకపోతే మళ్ళీ చెడు ప్రవర్తన తోటి ఉన్న వాళ్ళలాగా పుడతామా? అదే నాకు, నేను ఇందాక అదే కొద్ది క్వశ్చన్ అడిగాను. ఆ ఫైనల్ ప్రోడక్ట్ అనమాట, హెల్ నుంచో హెవెన్ నుంచో బయటకు వచ్చేటప్పటికి మనకి సంస్కారాలు ఏ రేషియోలో ఎలాగున్నాయో దానికి తగ్గట్టుగానే మనం పుడతాము అని నాకు అర్థమైంది ఇందాక నాగేశ్వర గారు చెప్పింది. ఇది ఇంకెవరన్నా చెప్పినచ్చు జయ బాబా. నాకు నాకు అర్థమైనంత వరకు అమ్మా వినపడుతుంది కదా తల్లి నా మాట? వినపడుతుందండి. ఎస్, నాకు అర్థమైనంత వరకు మంచి సంస్కారాలు చెడు సంస్కారాలు ఇంచుమించు దగ్గరకు వచ్చిన స్థితిలో స్వర్గ నరక స్థితి నుంచి జీవాత్మ బయటకు వచ్చి కొత్త జన్మ ధరిస్తుంది అని కదా బాబా చెప్తున్నారు. అంచేత ఇంచుమించు రెండు సమానంగా ఉన్న జీవితమే ఉంటుంది ఎప్పుడు కూడా సాధారణంగా, అంతే కదా. రెండు దగ్గరకు వచ్చాయి 38 60 40 అలా 38 అది ఇప్పుడు కింద 40 ఉందనుకోండి, ఆ 60 ఖర్చు పెట్టుకుంటూ ఇంచుమించు 38 దాకా అన్న రావచ్చు, లేకపోతే 42 దాకా అన్న రావచ్చు ఎక్కువ ఖర్చు పెట్టేస్తే, అంతే కదా. ఒక రెండు తక్కువ అన్న ఉంటుంది, రెండు ఎక్కువ అన్న ఉంటుంది తప్ప మరీ భయంకరంగా మళ్ళీ 99-1 ఉండదు కదా. కాబట్టి రెండు కూడా ఉంటాయి నెక్స్ట్ జీవితంలో అని అర్థమవుతుంది ఇప్పుడు దీన్ని బట్టి, ఇంతవరకు మనం నడిచిన నడకని బట్టి కదమ్మా. అంటే ఇవి సమానంగా ఉంటాయి కానీ మళ్ళీ మనం పుట్టిన తర్వాత మనం మళ్ళీ కొత్త సంస్కారాలు, మంచి చేస్తే మంచి సంస్కారాలు పోగేసుకోవడం, చెడు చేస్తే చెడు సంస్కారాలు పోగు చేసుకోవడమే జరుగుతుంది. కరెక్ట్ కరెక్ట్. జయ బాబా అండి. జయ బాబా. జయ బాబా సార్. జయ బాబా సార్. ఇప్పుడు అక్కడ సంస్కారాలు అనుభవిస్తున్న క్రమంలో అంటే చెడు ఉంటే ఎక్కువ చెడు ఉంటే ఆ చెడు నరక స్థితిని అనుభవిస్తున్న క్రమంలో అది మంచి కన్నా చెడు తగ్గిపోయినంతగా అనుభవించేటటువంటి పరిస్థితులు ఉంటాయా సార్?
అంటే అక్కడ మంచి డామినేట్ చేసేటట్టుగా. అలాగేం లేదమ్మా, ప్రిడామినెంట్ ఆఫ్ ది కౌంటర్ పార్ట్స్ అన్నారు కదా బాబా. అంటే ఏది ఏది ఎక్కువ ఉంటే, ఏది ఎక్కువ ఉంటే అదే ఖర్చు అవుతుంది అక్కడ స్వర్గ నరక స్థితులలో. అవును సార్, అది ఖర్చు అవుతూ అసలు ఖర్చు కాదు. దరిదాపుకి వచ్చేసరికి జన్మ వస్తుంది అన్నారు కదండి సార్. అంటే అంటే దరిదాపు అన్న రావచ్చు, లేకపోతే ఖర్చు చేయడంలో మునిగిపోయి బ్యాలెన్స్ దాటిపోయి ఎక్కువ ఖర్చు చేయడం కూడా జరగచ్చు. అది అడుగుతున్నా సార్. అంటే అలాంటి పరిస్థితి కూడా ఉంటది, ఉండొచ్చు. అయినప్పటికీ రెండు ఇంచుమించు దగ్గరగానే ఉంటాయి కదా. అవును సార్, అవును సార్. అంటే అలా అంటే ఇది ఏదైతే ఎక్కువ ఉందో అలాగొచ్చే జన్మే కాకుండా దాని ఆపోజిట్ లో కూడా రావచ్చు. అంటే ఇంచు కొద్ది తేడా ఉంటుందని, ఎప్పుడు కూడా భయంకరంగా తేడా ఉండదు కదా. అది అర్థమైంది సార్. అంతేనా? అంటే ఇంకా డిస్కస్ చేస్తారు బాబా, ముందుకు వెళ్ళి కొద్దిగా డిస్కస్ చేస్తారు ఇది కూడా. ఓకే సార్. ఓకే అండి, అయితే మనం నెక్స్ట్ దానికి వెళ్దాం. నెక్స్ట్ శ్రీలక్ష్మి గారు అండి, ఆవిడ రాలేదు, మెసేజ్ పెట్టారు. సో ఎవరైనా ముందుకు వచ్చి అవుతారండి వాలంటీర్. జై బాబా సార్. జై బాబా. ఓకే అండి, చదువుతా సార్. యాజ్ హ్యాస్ బీన్ మెన్షన్డ్ ఆల్రెడీ, వీ కెన్ నౌ అండర్స్టాండ్ దట్ ది సైకిల్ ఆఫ్ ఎవల్యూషన్ ఆఫ్ కాన్షియస్నెస్ ఆఫ్ సోల్ ఎవాల్వ్ ఫర్దర్ అండ్ గ్రేటర్ కాన్షియస్నెస్ టుగెదర్ విత్ ది ఎవల్యూషన్ ఆఫ్ ఫార్మ్స్ అండ్ హయ్యర్ టైప్స్ వైల్ ఎగ్జాస్టింగ్ ది ఇంప్రెషన్స్ ఆఫ్ ది డిసోసియేటెడ్ ఫార్మ్స్ ఆఫ్ ది లోయర్ టైప్స్. మనం ముందు చెప్పుకున్నట్టుగా మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఈ కాన్షియస్నెస్ ఇవాల్వ్ అవుతున్నప్పుడు, సోల్ యొక్క కాన్షియస్నెస్ ఇవాల్వ్ అవుతున్నప్పుడు అది ఫర్దర్గా ఇంకా ఫర్దర్గా ఇంకా ఎక్కువ ఉన్నత శ్రేణికి అది పరిణామం చెందుతున్నప్పుడు ఆ ఫామ్స్ కూడా పరిణామం చెందుతాయి హయ్యర్ అండ్ హయ్యర్ టైప్స్కి. అంటే అనుభవాలు ఖర్చు చేయడానికి అవసరమైనటువంటి ఆ ఫామ్స్ వస్తాయన్నమాట. ఆ ఇంప్రెషన్స్ తాలూకు ఆ సంస్కారాలు ఖర్చు చేయడానికి ఏ రకమైన అనుభవాలు కావాలో అటువంటి ఫామ్స్ వస్తాయన్నమాట. ఒక శరీరం విడిచిపెట్టి రెండో శరీరంలోకి వెళ్ళేటప్పటికి ఆ ఫామ్స్ కూడా ఇవాల్వ్ అవుతూ ఉంటాయి అని చెప్తున్నారు. ఇక్కడ చదివేస్తాను పూర్తిగా. దస్ ది ఎవల్యూషన్ ఆఫ్ కాన్షియస్నెస్ ఆఫ్ సోల్ అపరెంట్లీ కాజెస్ ద సోల్ టు ఐడెంటిఫై ఇట్ సెల్ఫ్ విత్ అండ్ గ్యాదర్ వేరియడ్ ఇన్యూమరబుల్ ఇంప్రెషన్స్ ఆఫ్ హయ్యర్ అండ్ హయ్యర్ గ్రాస్ స్పీషీస్ ఆఫ్ ఫార్మ్స్ ఆఫ్ ది గ్రాస్ వరల్డ్. ఈ కాన్షియస్ ఆత్మ యొక్క చైతన్యం పరిణామం చెందుతున్నప్పుడు మన అపరెంట్లీ కాజెస్ ది సోల్ టు ఐడెంటిఫై ఇట్ సెల్ఫ్ విత్ అది మనకు పైకి కనిపించేటట్టుగా ఆ సోల్కి దాంతో తాదాత్మ్యం చెందేటువంటి అంటే గ్యాదర్ వేరీ ఇన్యూమరబుల్ ఇంప్రెషన్స్ ఆఫ్ హయ్యర్ అండ్ హయ్యర్ గ్రాస్ స్పీషీస్ ఆఫ్ ఫార్మ్స్ ఆఫ్ ది గ్రాస్ వరల్డ్. స్థూల ప్రపంచంలో ఉన్నటువంటి ఒక ఉన్నత శ్రేణికి చెందినటువంటి ఆత్మలతో అది తాదాత్మ్యం చెందుతూ దానికి లెక్కలేనటువంటి అసంఖ్యాకమైనటువంటి ఇంప్రెషన్స్ రకరకాల ఇంప్రెషన్స్ ఖర్చు చేయడానికి అది ఆ శరీరాలని వాడుకుంటూ ఉంటుంది. ద క్లీన్ కట్ అండ్ మేజర్ కాంక్రీట్ గ్రాస్ ఫార్మ్స్ ఆఫ్టర్ ద మోస్ట్ ఫస్ట్ 7 మేజర్ మోస్ట్ అబ్స్ట్రాక్ట్ గ్యాసియస్ అండ్ ఫ్లూయిడ్ ఫార్మ్స్ విత్ విచ్ ది కాన్షియస్నెస్ ఆఫ్ ది సోల్ అసోసియేటెడ్ విత్ ఎవ్రీ లీప్ ఆఫ్ గ్రేటర్ అండ్ గ్రేటర్ కాన్షియస్నెస్ ఆర్ సెపరేటెడ్ బై ది 7 లీప్స్ ఫ్రమ్ స్టోన్ టు మెటల్ ఫ్రమ్ మెటల్ టు వెజిటబుల్ ఫ్రమ్ వెజిటబుల్ టు ఫామ్ వామ్ ఫ్రమ్ వామ్ టు ఫిష్ ఫ్రమ్ ఫిష్ టు బర్డ్ ఫ్రమ్ బర్డ్ టు ఎనిమల్ అండ్ లాస్ట్లీ ఫ్రమ్ యానిమల్ టు హ్యూమన్ బీయింగ్. ఈ స్థూల రూపాలు ఎలా మారుతున్నాయని చెప్తున్నారు. అది 7 రకాలైనటువంటి లీప్స్ అన్నారు. లీప్స్ అన్నంటే ఒక సడన్ జంప్ అనమాట. ఆ లీప్స్ 7 రకాలు, 7 అంటే మన 7 కింగ్డమ్స్లోనూ 7 లీప్స్ ఉంటాయని ఇక్కడ చెప్తున్నారు అనమాట. అయితే మామూలుగా గ్యాస్ ఫామ్స్ అన్నట్టు ఒక దానికని తీసుకోకుండా, ఒక ఫామ్ కింద తీసుకోకుండా
ఏడు రకాలైనటువంటి రకరకాల అబ్స్ట్రాక్ట్ గ్యాసెస్ ఫ్లూయిడ్ ఫామ్స్లో ఉన్నటువంటి అవి అది తీసేస్తే ఒక అసోసియేషను ఆ సోల్ యొక్క అసోసియేషను మా ముందు ఏడు రకాలైనటువంటి అసోసియేషన్లో ముందు స్టోన్ నుంచి మెటల్కి, అలాగే మెటల్ నుంచి వెజిటబుల్కి, అలాగే వెజిటబుల్ నుంచి వరంకి అంటే జంప్ అనమాట అండి. అంటే స్టోన్ నుంచి మెటల్కి ఒక జంప్ చేస్తే, ఆ మెటల్ నుంచి వెజిటబుల్కి ఒక జంప్ చేస్తే, అంటే స్టోను ఆ స్టోన్ స్పీషీస్ అన్నీ కూడా దాంట్లో ఉంటాయి అనమాట. ఆ స్టోన్ స్పీషీస్ ఒకటి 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 అయిపోయిన తర్వాత తక్కువని మెటల్ దానికి వెళ్తుంది అనమాట, రెండో దానికి వెళ్తుంది, దాన్ని లీప్ అన్నారు. అలాగే మెటల్లో రకరకాల మెటల్స్ అన్నీ అనుభవాలు అయిపోయిన తర్వాత వెజిటబుల్ ఫామ్ కలుపుతుంది. అలాగే వెజిటబుల్ యొక్క అనుభవాలన్నీ పూర్తి అయిపోయిన తర్వాత రకరకాల అనుభవాలు అప్పుడు వర్మ్ కలుపుతాయి. అలాగే వర్మ యొక్క అనుభవాలు రకరకాల వర్మ యొక్క అనుభవాలు అయిపోయిన తర్వాత ఫిష్ కలుపుతాయి. అలాగే ఫిష్లో అనుభవాలు అయిపోయిన తర్వాత బర్డ్ కలుపుతుంది. అలాగే బర్డ్లో అనుభవాలు అయిన తర్వాత యానిమల్ కలుపుతాయి. అలాగే యానిమల్ నుంచి హ్యూమన్ బీయింగ్కి ఏడు జంపుల ద్వారా ఈ ఈ ఫామ్స్ యొక్క రూప పరిణామం అభివృద్ధి చెందుతుంది అని బాబా ఈ పేరాలో చెప్తున్నాడు. జై బాబు సార్. జై బాబా. ఇది కూడా ఉందండి చంద్రదేవా. కొద్దిగా రోల్ చేయండి సార్. ఈ మూడే సార్. ఓకే. దీంట్లో ప్రముఖంగా ఆ రూప పరిణామం గురించి చెప్పారండి. దీంట్లో జై బాబా సమాప్ చేయండి. ఇక్కడ మనకి పునర్జన్మ ప్రక్రియ గురించి చెప్పుకుంటూ వచ్చి మళ్ళీ సడన్ గా బాబా మొత్తం స్టోరీ రీక్యాప్ చేస్తున్నారు ఇక్కడ. అంటే అసలు జీవాత్మ సొంతంగా తన ప్రయాణం అంటూ ఒకటి చేసుకుంటూ వచ్చింది, అయితే బయటికి కనపడేటువంటి మనకి అనేక ప్రక్రియలు కనపడుతూ ఉన్నాయి. కానీ నిజానికి అది మనం చదువుకున్నామే లైఫ్ ఆఫ్ ది స్పిరిట్ అని డిస్కోర్సెస్లో చదువుకున్నాం చూడండి. సో జీవాత్మ గడిపేటువంటి ఆ జీవితం దాని ప్రయాణం అదే ఇదంతా. దానిలో రకరకాలైనటువంటి దశలు గుండా ప్రయాణం చేసింది ఇప్పటి వరకు. అదేం చేసింది? ముందు చైతన్యాన్ని వృద్ధి చేసుకునే ప్రక్రియ చేసింది. ఆ చైతన్యాన్ని పెంచుకునే ప్రక్రియలో అది రకరకాల అనుభవాలు పొందుతూ మరింత మెరుగైన అనుభవం అలా పొందుతూ నెమ్మదిగా 0% నుంచి 100% చేసుకుంది చైతన్యాన్ని. 0 నుంచి 100%. ఇవి ఎలా సాధ్యమైనవి? అనేక అనుభవాల ద్వారా సాధ్యమైనవి. అయితే ఈ అనుభవాలు పొందడానికి శరీరాలు దాల్చవలసి వచ్చింది. మాధ్యమం కావాలి కదా అనుభవానికి. అంచేత 7 ప్రధానమైనటువంటి మెట్లుగా చెప్పవచ్చు ఈ శరీరాల యొక్క ఈ ప్రయాణాన్ని. అది 7 ప్రధానమైనటివి బాబా అన్నారు. ఇవి మొట్టమొదటిది మనకి సూక్ష్మమైనటువంటి వాయు రూపాలు, వాటి గురించి పక్కన పెడదామన్నారు. ఈ శరీరాలు అంటే ఒక్కొక్క శరీరము ఒక్కొక్క రకమైనటువంటి అనుభవాలను ఇస్తుంది. ఒక శరీరం నుంచి మళ్ళీ ఇంకొక జాతికి ఎందుకు మారింది? బాగా పూర్తిగా మెరుగైనటువంటి అనుభవాల కోసం. సో ఇది లింక్ అన్నమాట. ఇది ఆత్మక చైతన్యం కావాలి. చైతన్యం కావాలంటే అనుభవం కావాలి. అనుభవం కావాలంటే శరీరం కావాలి కదా. అలా ఒక జాతి కంటే మెరుగైన మరొక జాతి, దానికంటే మెరుగైన మరొక జాతి అలాగూ పొందుతూ మొత్తం చెప్పుకొచ్చారు బాబా. వాయువు నుంచి రాయి, రాయి నుంచి లోహం, లోహం నుంచి వృక్షం, క్రిమి, చేప, పక్షి, జంతువు, మానవుడు ఇప్పటి వరకు వచ్చాడు. అది మళ్ళీ రికాప్ చేశారు బాబా దాన్ని. జై బాబా. ఇదే కంటిన్యూ చేస్తున్నారండి. ఇది ఇదే విషయాన్ని. ది మోస్ట్ ఫినిట్ ఫస్ట్ ఇంప్రెషన్ ఆఫ్ ది ఫస్ట్ అర్జ్ గేవ్ టు ది అన్కాన్షియస్ సోల్ ద మోస్ట్ ఫినిట్ ఫస్ట్ కాన్షియస్నెస్. అంటే మళ్ళా రీక్యాప్ మళ్ళీ చేస్తున్నారండి. అదే మొట్టమొదటి ఫస్ట్ అర్జ్ వచ్చిన తర్వాత ఒక మోస్ట్ ఫినిట్ ఫస్ట్ ఇంప్రెషన్,
పుడుతుంది, దాని ద్వారా మోస్ట్ ఫినిట్ ఫస్ట్ కాన్షియస్నెస్ కూడా ఉద్భవిస్తుంది అనమాట. అంటే ఫస్ట్ అజ్జి తర్వాత ఫస్ట్ ఇంప్రెషన్, తర్వాత ఫస్ట్ కాన్షియస్నెస్, మోస్ట్ ఫినిట్ ఫస్ట్ కాన్షియస్నెస్ వస్తాయి. గ్రాడ్యువల్లీ వేరియడ్ ఇంప్రెషన్స్ గెయిన్డ్ గ్రేటర్ ఫినిట్ కాన్షియస్నెస్ ఫర్ ది సోల్. అలా క్రమేపీ రకరకాలైనటువంటి ఇంప్రెషన్స్ ద్వారా ఈ ఫైనైట్ కాన్షియస్నెస్ యొక్క ఆత్మ యొక్క ఈ పరిమిత చైతన్యం అలాగ వృద్ధి చెందుతూ ఉంటుంది. అండ్ ఈవెన్చువల్లీ ది ఎవల్యూషన్ ఆఫ్ కాన్షియస్నెస్ వాజ్ కంప్లీట్ వెన్ ది సోల్ ఐడెంటిఫైడ్ ఇట్ సెల్ఫ్ విత్ ది మోస్ట్ ఫస్ట్ హ్యూమన్ ఫామ్. చివరికి ఈ చైతన్య పురోగతి మానవుడి దగ్గరకు వచ్చేటప్పటికి అది పూర్తవుతుంది అనమాట. అది కంప్లీట్ ఆ తర్వాత సోల్ ఫస్ట్ హ్యూమన్ ఫామ్తో అసోసియేట్ అయ్యేటప్పటికి ఇక ఇది పరిణామం పూర్తవుతుంది అనమాట. కాన్షియస్నెస్ పూర్తిగా వస్తుంది చెప్తున్నారు. ఇన్ హ్యూమన్ ఫామ్ ద సోల్ అచీవ్స్ ఫుల్ అండ్ కంప్లీట్ కాన్షియస్నెస్. ఈ మానవ రూపం వచ్చేటప్పటికి ఈ ఆత్మ సంపూర్ణమైనటువంటి ఫుల్ అండ్ కంప్లీట్ కాన్షియస్నెస్ వస్తుంది అని చెప్తున్నాం. దేర్ఫోర్ ద సోల్ హ్యావింగ్ నౌ గెయిన్డ్ ఫుల్ అండ్ కంప్లీట్ కాన్షియస్నెస్ ఇన్ హ్యూమన్ ఫామ్ డస్ నాట్ నీడ్ ఎనీ మోర్ ఆర్ ఎనీ అదర్ హయ్యర్ ఫామ్స్ ఇవాల్వ్ కాన్షియస్నెస్. ఎప్పుడైతే ఈ ఆత్మ కంప్లీట్ అండ్ ఫుల్ కాన్షియస్నెస్ మానవ రూపం వచ్చేటప్పటికి వచ్చిందో ఇంకా దానికి వేరే రకమైనటువంటి రూప పరిణామం ఇంకా అక్కర్లేదు, అది రూప పరిణామం కూడా పూర్తి అయిపోయింది, ఇంకా హయ్యర్ ఫార్మ్స్ దీనికంటే హయ్యర్ ఫార్మ్ ఇంకేదీ లేదు మానవ జన్మ మానవుడి కంటే. దిస్ కాన్షియస్నెస్ ఈజ్ ఫుల్ అండ్ కంప్లీట్. ఇప్పుడు మనం ఈ కాన్షియస్నెస్ సంపూర్ణము ఫుల్ అండ్ కంప్లీట్ అని చెప్పుకోవచ్చు అని చెప్తున్నారు. ఈ ఫుల్ అండ్ కంప్లీట్ అని ముందు నుంచి వాడుతున్నారు. జయబాబా సార్, ఇది రీక్ అయిపోయానండి ఫస్ట్, అది కంటిన్యూ చేశారు అంతే. అవును సార్, దీని మీద ఎవరైనా మాట్లాడతానని క్వశ్చన్స్ ఉన్నారు. లక్ష్మణ్ సార్, ఇది బాబా ఇదంతా రికాప్ ఎందుకు చెప్తున్నారంటే రీఇన్కార్నేషన్ అనే ప్రక్రియకు ఆ పేరు ఎందుకు వచ్చిందో చెప్తున్నారు ఇక్కడ. అంటే అంతకుముందు ప్రతి మరణం తర్వాత నెక్స్ట్ జననంలో మరింత మెరుగైన రూపాన్ని దాల్చుకుంటూ వచ్చింది ఆత్మ. అంటే ఒకసారి మేకగా చనిపోయిన జీవాత్మ మళ్ళీ మేకగా పుట్టలేదన్నమాట ఎప్పుడు కూడా, అది మరింత మెరుగైన రూపాన్ని దాల్చుకుంటూ వెళ్ళింది కదా. మనకి అర్థం చేసుకోవాల్సింది అదే. ఇప్పుడు ఒక ఆవు చనిపోయింది అనుకోండి, పుడితే గేదెగా పుట్టింది లేకపోతే పోతుగా పుట్టింది తప్ప ఆవుగా పుట్టలేదు మళ్ళీ. అలా పుట్టుంటే అక్కడే రీఇన్కార్నేషన్ అనే పదం వాడి ఉండేవారు కదా కదా. అది ఆ లాజిక్ చెప్పుకుంటూ వస్తున్నారు, మరింత మెరుగైన రూపం, మరింత మెరుగైన రూపం, మరింత మెరుగైన రూపం. ఎప్పుడు దాకా? మానవ జన్మ, మొట్టమొదటి మానవ దేహం వచ్చే వరకు ఇదే నడిచింది. కానీ ఒకసారి మానవ రూపం రాగానే ఈ ప్రాసెస్ కంప్లీట్ అయిపోయింది, ఇంకా సాధించవలసింది ఏదీ మిగిలి ఉండలేదు. ఇంతకంటే ఉన్నతమైన రూపము లేనే లేదు, అవసరం లేదు, లేదు కూడా. ఎందుకని? చైతన్యము అన్ని రకాలుగాను సంపూర్ణం అయిపోయింది కాబట్టి. అది 100% అయిపోయింది, ప్లస్ అన్ని దశలు దాటిపోయింది. ఇక దానిలో ఎదగవలసిన అవసరం ఎంత మాత్రమూ లేదు. అంచేత ఇక రూపం అవసరం, చైతన్యం అయిపోయింది కాబట్టి రూపాలతో పని లేదు, ఇక అదే రూపము. అది ఆ లాజిక్ బిల్డప్ చేసుకుంటూ వస్తున్నారండి. జయబాబు. జయబాబు సార్ బాగుంది. సో అయితే ఇది క్లియర్గానే ఉంది కాబట్టి సార్ సమ్మప్ కూడా చేశారు. మనం నెక్స్ట్ దానికి మూవ్ అవుతాం అండి. నెక్స్ట్ది రమణరాజు గారు సార్ లేరు కాబట్టి ఎవరైనా ముందుకు వచ్చి అవుతారండి. ఈ పారాగ్రాఫ్స్ 3 పారాగ్రాఫ్స్ ఉన్నాయి. నేను ట్రై చేయనా? చేయండి. Though the soul has gained full and complete consciousness, it is not
it is still not at all conscious of itself as one indivisible, eternal and infinite. అంటే ఇప్పుడు మనం చెప్పుకుంటున్నాం పరిణామ ప్రక్రియలో ఈ జీవాత్మేమో చైతన్యం పూర్తిగా పొందేసింది అని అంటున్నాం, కానీ ఇప్పటికీ కూడా దానికి తన స్వస్వరూపం యొక్క ఎరుక ఇంకా పొందలేదు. ఇట్ ఇస్ నాట్ యెట్ కాన్షియస్. ఎలాగా? తను ఏకమని, తర్వాత అవిభాజ్యమని, శాశ్వతమని, తర్వాతమో అపరిమితమైనది అన్న ఎరుక ఇంకా పొందలేదు. కాన్షియస్నెస్ అయితే ఫుల్ పెరిగిపోయి వచ్చేసింది 100%, కానీ ఈ విషయం ఇంకా దానికి ఎరుక లేదు. అండ్ డస్ నాట్ ఎక్స్పీరియన్స్ ఇన్ఫినిట్ నాలెడ్జ్, పార్ అండ్ బ్లెస్. ఎందుకు అంటే కాన్షియస్నెస్ పెరిగింది, దాని యొక్క స్వస్వరూపం ఎరుక లేదు కాబట్టి అది అనంతమైన జ్ఞానం, అనంతమైన శక్తి, అనంతమైన ఆనందాన్ని అనుభవించలేకపోతుంది. ఎందుకంటే దానికి ఆ స్వస్వరూపం ఎరుక లేదు. 100% కాన్షియస్నెస్ వచ్చింది అనేది, చైతన్యం వచ్చింది, కానీ ఈ పాయింట్ ఇంకా దానికి తెలియలేదు. బట్ ఇట్ ఈస్ ఓన్లీ ఫుల్లీ కాన్షియస్ ఆఫ్ ఇట్స్ ఐడెంటిటీ విత్ హ్యూమన్ ఫామ్ అండ్ ఇట్స్ వేరీడ్ ఆస్పెక్ట్స్ అండ్ ఎక్స్పీరియన్సెస్ ద గ్రాస్ వరల్డ్ ఇన్ ఫుల్. అది ఏం చేస్తుంది? 100% చైతన్యం పెరిగిపోవడం వల్ల తన స్వస్వరూపం యొక్క ఎరుక లేదు, కానీ అదేమనుకుంటుంది, నేను ఒక మానవ రూపాన్ని అనుకుంటూ అలా గడిపేస్తుంది అనమాట. ఆ గ్రాస్ వరల్డ్ యొక్క ఎక్స్పీరియన్సెస్ దానికి ఫుల్గా వచ్చేసింది అనమాట. స్థూల ప్రపంచం యొక్క అనుభవాలు పూర్తిగా వచ్చి నేను ఒక మానవ రూపాన్ని అని అనుకుంటుంది తప్ప స్వస్వరూపం యొక్క ఎరుక లేదు. నెక్స్ట్ కెల్నా లక్ష్మణ్. సరే కంప్లీట్ చేసాక చెప్పుకుందాం అండి సమ్మరీ. కంప్లీట్ చేసాను అండి లాజిక్ ఒకటే నడుస్తుంది కదా. ద సోల్ విత్ ఫుల్ కాన్షియస్నెస్ ఇస్ స్టిల్ అన్కాన్షియస్ ఆఫ్ ఇట్స్ ఒరిజినల్ ఇన్ఫినిట్ స్టేట్. ఈ ఆత్మ చైతన్యం పూర్తిగా ఎదిగిపోయింది, ఫుల్ అండ్ కంప్లీట్ అని చెప్పుకుంటున్నాం, కానీ దానికి యాక్చువల్ దాని ఒరిజినల్ స్టేట్ అది అసలే దాని స్టార్టింగ్లో దాని స్టేట్ ఏంటి అనేది దానికి ఇంకా తెలీదు. బికాస్ ఆఫ్ ది అన్వాంటెడ్ అంటే దో నెసెసరీ బర్డన్ ఆఫ్ గ్రాస్ ఇంప్రెషన్స్ ఆఫ్ ద హ్యూమన్ ఫ్రమ్ విచ్ ద కాన్షియస్నెస్ ఆఫ్ ద సోల్ డిసోసియేట్స్ యాజ్ దట్ ఫామ్ డ్రాప్స్ డెడ్. అంటే ఈ యాక్చువల్ జరిగేది ఏంటంటే, ఈ ఫుల్ కాన్షియస్నెస్ వచ్చేసింది, వీటికి స్వస్వరూపం ఎరుక వచ్చేస్తుంది అని మనం అనుకుంటాం, కానీ అది జరగట్లేదు. ఎందుకంటే ఇక్కడ చెప్తున్నారు ఈ గ్రాస్ ఇంప్రెషన్స్ ఆఫ్ ద హ్యూమన్ ఫామ్, దానికి ఈ ఈ స్థూల సంస్కారాలు ఒకటి ఏర్పడిపోయాయి. ఈ పరిణామ ప్రక్రియలో ఈ స్థూల సంస్కారాలు ఏర్పడ్డాయి, దానివల్ల అది ఎక్కడి నుంచి ఆ పరిణామ ప్రక్రియలో ప్రతి రూపం, వాయు రూపం అనుకోండి, స్థూల స్టోన్ అనుకోండి, మెటల్ అనుకోండి, అలా ప్రతి రూపంలోనూ అది ఒకసారి ఒక రూపంతో అసోసియేట్ అవ్వడం, ఇంకో రూపంతో డిసోసియేట్ అవ్వడం, అవన్నీ మనం చెప్పుకుంటూ వచ్చాం. ఆ ప్రాసెస్లో ఏం చేస్తుంది, దాంతోపాటు ఇదో బై ప్రోడక్ట్ వచ్చేసింది సంస్కారాలు. ఇప్పుడు మనకి ఇప్పుడు సంస్కారాలు అడ్డుగా కనబడుతున్నాయి. ఏంటి, హ్యూమన్ ఫామ్ వచ్చేసాక, చైతన్యం పూర్తిగా వచ్చేసాక స్వస్వరూపం ఎరుక తెలియట్లేదు అంటే, స్వస్వరూపం ఎరుక రాలేదు అంటే సంస్కారాలు అడ్డొచ్చాయి. కానీ ఇక్కడ బ్రాకెట్లో పెట్టారు దో నెససరీ, ఇవే సంస్కారాలు ఈ పరిణామ ప్రక్రియలో ఒక్కొక్క రూపం పరిణామం చెందుతూ వచ్చినప్పుడు ఈ సంస్కారాలే వాటికి హెల్ప్ చేశాయి, దేనికి, ఈ రూపం ఇంప్రూవ్ అవడానికి, అట్ ద సేమ్ టైం చైతన్యం పెరుగుదలకి అవే సంస్కారాలు వచ్చాయి, అది హెల్ప్ చేశాయి. These impressions of the human form now dead still cling to the full consciousness gained, and as usual the consciousness of the soul centralizes itself in these gross impressions of the human form just dropped. Idu mundu cheptunnatte eppadikappudu body drop chestunnappudu aa mundu samskaralu emothe pogesukoni unnayo vaatitone ee aatma yokka chaitanyam అంటి పెట్టుకుని ఉంటుంది. అంటే స్థూల రూపం లేకపోయినప్పటికీ ఈ ఆత్మ యొక్క చైతన్యం ఆ ముందు రూపం విడిచిపెట్టేసిన రూపం యొక్క సంస్కారాల మీదే
కేంద్రీకృతం అయ్యి ఉన్నది, ఏదైతే విడిచిపెట్టేసిందో. ఇన్ ట్రయింగ్ టు అన్బర్డన్ కాన్షియస్నెస్ ఆఫ్ దీస్ ఇంప్రెషన్స్, ద గ్రాస్ కాన్షియస్నెస్ ఆఫ్ ద సోల్ టెన్స్ ద సోల్ టు ఎక్స్పీరియన్స్ అండ్ ఎగ్జాస్ట్ దీస్ ఇంప్రెషన్స్ త్రూ ఇన్యూమరబుల్ ఆపోజిట్ ఎక్స్పీరియన్సెస్ టేకన్ త్రూ ఎ సిరీస్ ఆఫ్ రీఇన్కార్నేషన్స్. బట్ ఈ ప్రాసెస్లో పోగేసుకొచ్చింది కదా సంస్కారాలు, ఈ పరిణామ ప్రక్రియలో. అందువల్ల ఏమవుతుందంటే ఈ మానవ రూపంలో ఒక రూపం తర్వాత ఇంకో రూపం, ఇన్యూమరబుల్ వివిధ రూపాలని ఎత్తుతూ ఏం చేస్తుందంటే టు ఎగ్జాస్ట్ ఈ ఇంప్రెషన్స్ని ఎగ్జాస్ట్ చేయడానికి, అంటే ఈ సంస్కారాలని ఖర్చు పెట్టేయడానికి వివిధ మానవ రూపాలనే ఎత్తుతుంది. ఎందుకంటే మనం చెప్పుకున్నాం పరిణామ ప్రక్రియలో అయితే ఎప్పుడు కూడా ఒక రూపం కంటిన్యూ అవ్వలేదు, మళ్ళీ మళ్ళీ దానికంటే అభివృద్ధి చెందిన రూపాలే ఉన్నాయి. కానీ ఇక్కడ ఏమవుతుంది, మా ఎప్పుడైతే తొలి మానవ రూపం ఎత్తిందో అప్పటి నుంచి మళ్ళీ మళ్ళీ మానవ రూపాలే ఎత్తుతుంది. కానీ ఎందుకు అంటే ఆ పోగేసుకున్న సంస్కారాలని అనుభవించాలి కాబట్టి ఈ మానవ రూపాన్ని మళ్ళీ మళ్ళీ ఎత్తుతుంది కాబట్టి రీఇన్కార్నేషన్ అన్నారు. ఇన్ దిస్ ప్రాసెస్ ఆఫ్ రీఇన్కార్నేషన్ ద కాన్షియస్నెస్ ఆఫ్ ద సోల్ వైల్ ట్రయింగ్ టు లిబరేట్ ఇట్ సెల్ఫ్ ఫ్రమ్ ద బర్డన్ ఆఫ్ ఇంప్రెషన్స్ గెట్ స్టిల్ ఫర్దర్ ఎంటాంగిల్డ్ ఎట్ ఎవ్రీ స్టేజ్ ఆఫ్ రీఇన్కార్నేషన్. పాపం ఈ రీఇన్కార్నేషన్ ప్రాసెస్లో ఏమనుకుంటుంది ఈ జీవాత్మ, నా సంస్కారాలన్నీ వదిలిచేసుకుందాం బాబు, దులిపేసుకుందాం అనుకుంటూనే ప్రతి జన్మలోనూ ఏం చేస్తుంది, మళ్ళీ కొత్త కొత్త సంస్కారాల్లో ఇంకా ఇంకా చిక్కుకుపోతుంది. అది యాక్చువల్ జరగవలసిన ప్రాసెస్ ఏంటి, సంస్కారాలను వదులుచుకోవడం. కానీ ప్రతి జన్మలోనూ మళ్ళీ మళ్ళీ సంస్కారాలని పోగేసుకుని ఇంకా ఇంకా ఆ దాటిల్లో చిక్కుకుపోతుంది. When a complete balance of experiences of opposite impressions is just about to be attained, it is just then disturbed by the consciousness of the soul associating itself with the next human form. ఇప్పుడు మనం చెప్పుకున్నాం కదండి, ఒక జన్మకి అదే ఇప్పుడు బాడీ డ్రాప్ చేసేసిన తర్వాత మళ్ళీ కొత్త డ్రా బాడీ తీసుకునే లోపల ఒక హెల్ అండ్ హెవెన్ స్టేట్ గురించి మాట్లాడుకున్నాం కదా. ఆ ప్రాసెస్లో అసలు యాక్చువల్లీ ఏం జరగాలి, మామూలుగా మనం అనుకుంటే అమ్మయ్య చక్కగా గుడ్ ఇంప్రెషన్స్ బ్యాడ్ ఇంప్రెషన్స్ బ్యాలెన్స్ అయిపోతాయి, ఇంకా అయిపోయింది ఇది బర్డన్ అనుకుంటాం. కానీ ఆ కరెక్ట్గా బ్యాలెన్స్ అయ్యే స్థితి టైంలోనూ ఈ ఆత్మ యొక్క చైతన్యం ఏమవుతుందంటే డిస్టర్బ్ అయిపోతుంది. ఎందుకు డిస్టర్బ్ అయిపోతుంది, సరిగ్గా బ్యాలెన్స్ అయ్యే స్థితికి అటో ఇటో కొంచెం ఉండగా మళ్ళీ కొత్త రూపాన్ని దాల్చేస్తుంది. కొత్త మానవ రూపాన్ని దాల్చేయడంతో ఆ డిస్టర్బ్ అయిపోయి మళ్ళీ ఎంతో కొంత బ్యాలెన్స్తో కంటిన్యూ అవుతుంది. అబ్సెన్స్ ఆఫ్ దిస్ అసోసియేషన్ వుడ్ అదర్వైజ్ హ్యావ్ న్యూట్రలైజ్ ద ఎఫెక్ట్స్ ఆఫ్ ది ఇంప్రెషన్స్ బై అన్ ఈక్వల్ బ్యాలెన్స్ ఆఫ్ రెస్పెక్టివ్ ఆపోజిట్ ఎక్స్పీరియన్సెస్ అండ్ వుడ్ దస్ హ్యావ్ లిబరేటెడ్ ద కాన్షియస్నెస్ ఆఫ్ ద సోల్ ఫ్రమ్ ఆల్ ద ఇంప్రెషన్స్ ఆఫ్ ద ఆపోజిట్స్. ఈ ద్వంద్వానుభవాలని నుంచి విడిపోవాలనే కదా యాక్చువల్ మన ఇది స్వస్వరూపం తెలుసుకోవాలంటే ఈ ద్వంద్వానుభవాల నుంచి విడుదల పొందాలి. ఆ హెల్ అండ్ హెవెన్ స్టేట్లో మనకి ఇచ్చింది ఏంటి, చక్కగా నువ్వు వదిలిచేసుకోరా బాబు, బ్యాలెన్స్ చేసేసుకో అన్నట్లుగా అనుకుంటున్నావు. కానీ ఆ బ్యాలెన్స్ అయ్యే స్థితికి వచ్చేటప్పటికి అటో ఇటో ఇంకా ఓ రెండో మూడో అటో ఇటో ఇంబ్యాలెన్స్ అయిపోయి మళ్ళీ ఇంకో కొత్త రూపం ఎత్తుతున్నది అని చెప్తున్నారండి. ఇంకా ఉంది ఆ పారాగ్రాఫ్, ఇంతేనా? ఇంతవరకే అండి. ఓకే జయ బాబా, నాకు ఇక్కడికి సమాప్ చేసేద్దామండి. అదే లక్ష్మణ్, ఇక్కడికి సమాప్ చేసుకుందాం, ఏమైనా క్వశ్చన్ లేకపోతే. అదే సార్, ఎవరికైనా ఏమైనా క్వశ్చన్స్ ఉన్నాయండి ఈ త్రీ పారాగ్రాఫ్స్? జయబాబా అండి. ఆపోజిట్ ఎక్స్పీరియన్సెస్ అన్నారండి, అంటే ఏంటి? వెరీ గుడ్ క్వశ్చన్ అమ్మా. లేదు, సింపుల్గా చెప్పాలంటే పరస్పర విరుద్ధమైన సంస్కారాలు. అంటే మంచికి చెడు విరుద్ధము, చెడుకి మంచి విరుద్ధము. అపోజిట్ అంటే ఒకదానికొకటి విరుద్ధమైనవి.
అది ఎవరికి ఆపోజిట్? ఒకదానికి ఒకటి విరుద్ధమైనవి, పరస్పర విరుద్ధమైన సంస్కారములు. ఓకే అమ్మా. ఓకే అండి. జై బాబు. జై బాబు. జై బాబు. ఓకే, క్వశ్చన్స్ ఏవి లేవంటే సార్ సమాప్తి చేయిస్తారండి. సార్ జై బాబా, ఇప్పుడు ఏది ప్రబలంగా ఉంటే దాన్ని అనుభవిస్తుంది అన్నప్పుడు పరస్పర వ్యతిరేక సంస్కారాలు అనేది ఎందుకు సార్ ఇక్కడ ఇచ్చారు? వ్యతిరేక అనుభవాలు అనేది ఇప్పుడు చెప్తానమ్మా. ఒక స్కేలు 0 ఉంది ఒక పక్క, ఇంకొక సైడ్ 100 ఉంది. ఓకే, 0 నుంచి 100కి నడుస్తుంది కదా. హలో సార్, డిస్కోర్సెస్లో చదువుకున్నది అదే కదా. సో ఒకటే యాక్చువల్గా అది మంచి అనేటువంటి ఒక అనుభవాన్ని 0 దగ్గర ఉన్నప్పుడు చెడ్డ అంటాం దాన్ని, 100 దగ్గరికి వెళ్ళినప్పుడు మంచి అంటాం దాన్ని కదా, ఒకటే. కానీ యువతల పక్కన ఉన్నప్పుడు దాన్ని మంచి అంటున్నాం, యువతల పక్క ఉన్నప్పుడు చెడు అంటున్నాం. సో ఇవన్నీ పరస్పర విరుద్ధము, ద్వంద్వము యొక్క లక్షణము పరస్పర విరుద్ధంగా ఉంటాయి జంట. సుఖము దుఃఖము, ఆనందము విచారము, ఐశ్వర్యము దరిద్రము కదా, ఇవి అపోజిట్స్ అని వాడుతూ ఉంటారు. ఈ ద్వంద్వములో ఈ రెండు కోసలు కలిపితే అపోజిట్స్, ఒకదానికొకటి విరుద్ధమైనవి అవుతాయన్నమాట. అంతే కదా, అనుభవాలు కూడా ఇదే, ఒకదానికొకటి విరుద్ధంగా ఉంటాయి. కానీ అది యాక్చువల్గా ఈ క్వశ్చన్ నుంచి ఆ క్వశ్చన్కి వెళ్ళేటప్పటికి ఒక అనుభవమే అదంతా కూడా. ప్రతి ఒక్కది అలా తీసుకుంటే, ప్రతి ఒక్కరిది అలా తీసుకోవాలి. మనం చదువుకున్నాం డిస్కోర్సెస్లో ఉంది. అవును సార్, కానీ ఇక్కడ ఎలా తీసుకోవాలనేది అర్థం కాలేదు. ఇక్కడ అంతే అపోజిట్. అపోజిట్ అంటే మంచి చెడు సంస్కారములు కదా. అంటే ప్రతి ఒక్కదాన్ని మనం అలాగే ప్రతి ద్వంద్వాన్ని కూడా అలాగ ఆలోచిస్తే స్కేల్ కింద మనం తీసుకోవాలి. పురుషుడు స్త్రీ అవి కూడా పరస్పర వ్యతిరేకమే కదా. అలా ఈ రెండు అవసరమే. సార్ జై బాబా సార్, అంటే మనం మంచి ఎక్కువగా చేసుకుంటే ఆపోజిట్ అయిన చెడుని మనం ఎక్స్పీరియన్స్ అవుతామా? ఇప్పుడు బాబా చెప్పిన లాజిక్ ప్రకారం అమ్మ, చనిపోయినప్పుడు ఏది ఎక్కువగా ఉంటే దానిని బట్టి వాడు స్వర్గానికన్నా వెళ్తాడు నరకానికన్నా వెళ్తాడు. ఆ రెండు ఇంచుమించు దగ్గరకు వచ్చేటప్పటికి స్వర్గం నుంచి కానీ నరకం నుంచి కానీ బయటకు వచ్చి మళ్ళీ కొత్త శరీరాన్ని గాలుస్తాడు. సో అక్కడ మంచి ఉంటుంది, చెడు ఉంటుంది, రెండు ఉంటాయి, ఇంచుమించు దగ్గరగానే ఉంటాయి. ఓకే, అది మనకి ఇక్కడ బాబా చెప్తున్న లాజిక్ కదమ్మా. అవును సార్. లక్ష్మణ్ 2 మినిట్స్ సమప్ చేసేస్తాను క్లుప్తంగా. ఇక్కడ రీక్యాప్ యాక్చువల్గా ఇక్కడ దాకా బాబా చేసింది అంతా. అయితే ఒక విషయం చెప్తున్నారు, ఒక రైతు ఏడాది పాటు కష్టపడి పెద్ద వ్యవసాయం చేశాడు, కఠోరమైన కష్టం పడ్డాడు, అంతా పెట్టుబడే, తన శ్రమని తనకున్న వనరులు అన్నీ ఇన్వెస్ట్ చేశాడు. చివరికి వచ్చేటప్పటికి ధాన్యం గింజలో ఆ ధాన్యంలో గింజ లేదు, పుట్టి పొల్లే ఉంది. ఎంత నిరాశకు లోనవుతాడు. అలాగే ఇంత ప్రణాళిక తయారు చేసిన భగవంతుడు వీడికి పూర్తి చైతన్యం రాగానే వీడికి స్వస్వరూప అనుభవం వస్తుంది అని ఆశించాడు అనుకోండి, ఎంత నిరాశ పడిపోతాడు వాడు. ఈ పుట్టగానే నేను భగవంతుణ్ణి, నాకు అనంత ఆనందము, అనంత శక్తి, అనంత జ్ఞానము ఉన్నాయి అని చెబుతాడు అని ఆశించాడు అనుకోండి, వీడేం చెప్తాడు? నేను పొల్లయ్యని అని చెప్తాడు. అది అది అక్కడ అంతా అంటే విషాదం వచ్చిందనమాట. ఎంత ప్రయాణం చేసిన తర్వాత పూర్తి చైతన్యం వచ్చాక కూడా వీడు నేను మానవుణ్ణి అని చెప్తున్నాడు, నేను పరిమితులకు లోనై ఉన్నవాడిని అని చెప్తున్నాడు కదా. అది సో ఇప్పుడు దాకా సంస్కారములను పోగు చేసుకుంటూ పోతూ మరింత ఉన్నతమైన అనుభవాలు పొందుతూ వచ్చాడు. ఇప్పటికీ ఆ సంస్కారములే అడ్డమైపోయినాయి వాడికి ఇప్పుడు కదా. అంచేత ఇప్పుడు ఆ సంస్కారములను వదిలించుకునే ప్రక్రియ అవసరమయ్యింది
అది దానికోసము సంసిద్ధత ఇది ఈ రీఇన్కార్నేషన్ ప్రాసెస్ అని చెప్తున్నారండి బాబా. ఇదే సార్. జై బాబా. టైం కూడా అయిపోయిందండి లక్ష్మణ్. జై బాబా. జై బాబా అండి. అయితే వచ్చే వారం మళ్ళీ దీన్ని కంటిన్యూ చేద్దామండి. అంతవరకు సార్ జై బాబా. జై బాబా. జై బాబా. జై బాబా.